สมจูนเนตีสันตเนประโทสมโลกโลกใสเนี่ยเนียงกัญญาเนี่ยโยมปิดบริษัทแต่งอ้ออนุโมทนาสดับนอทอมสายกิจหากาสันตเนประโทโดยต่อตือสมอนุโมทนาอัดเลือดเต้นอัดเป็นเลือดไอ้สัตว์ฮัลโหลเราเริ่มเลยเริ่มเลยน่ะสมภิษไรสมภคมประยมต้องเอามาโจนองกรรมพิธีเนตีสันตเนียประทัวได้สายจิงปีวรัตนารามที่กรุงสิดนีย์ประเทศออสเตรเลียจะตีรอบอ่านทั้งไงนี้คือทั้งไงสกดับปรามโรยไข่บิสะชนามคาอาชนามทอปัญญาสะปรสักรายปีปอมปรามโรยหกสับปรมปีตราหนึ่งทั้งไงตีดับปรามบุญไข่โอสเพชนามปีปอมมาเผยใบสมภคมประยมต้องเอามาโจขนองกรรมพิธีเนตีสันตเนียประทัวประจำทั้งไงสกได้เมื่อการในมณฑลรวมปีกุญจะมวยปล้องในกบาลสิกาเหมือนเนี่ยนักสวัสดิ์กรมกุญจะจันจุดต่อเตียนสบายยังไงนั่งอันนั้นสุภาพกรมโยบาลสิกาน็อปสวรรค์มอปีคางตีครองหนุ่มเป่งสบายยมมาสบายกุญจะป่ะป่ะนั่งยังวันมาจูบเนศาจะทำไมสมระจะจราสปดาบรรทออปีรบวกการเงินจราเป็กวิสาบุเชียพองโจชนำขมายพองโดยฉะนั้นให้ก็วิธีบนซับเซมเซิงก็เจตเตอร์รบวกต้องก็เคาะคานมาถึงมวยสัปดาห์ให้มวยสัปดาห์ติดทว่าเอาเงี้ยโยมปิดบริษัทนั่งบัตรตนาเอาให้มันบานโจรวมตัวสนาพองเต้ภาษาแต่เคาะคานมันได้มันบานโจสตันตันเดียประจำทั้งไงสอกนึงบัตตนาออกคนจะในเงียบโยมได้แต่งแต่โจสดับนึงแล้วส้มประเกณฑ์คนจะให้จันทร์จุดต่อทุกการสวากุมชนามโจชนามทำไมนี้ขยงกันนะนึงปกติหนึ่งปีเพื่อสาคเนียตเลอประเทศบอดไม่คือสตันตันเดียประท้วงเมียงโกสามสมบัยประการนั่นคือมันตอนจับดาวได้ปัจจัยสมจุนดังดาวยงยมดาวดาวดังใบยงยมดังทากิจกรรมที่สอนตเนียไปจำทั้งไงสกนึงนิงโจนองประเทศบอดคือเมืองโกลโซดสร้างสมบัยปากกาจังยงวันนั้นหนึ่งปรากฏเอากุญแจจันทร์จุดโต้ทัวร์สิกได้ดาวเมื่อถาตายังกู้แต่สอนตเนียแบบน่าการสอนตเนียขนองออกการนี้เตียนสมในมณฑลก็นะสาธุเอี่ยประทำขยำประกาศนะสมทวายองค์กรประหลัดตนาตรายดอยสกไดกรบจิรักแลสมทวายองค์กรกุญแจสวรรค์ปัญญาไอ้นางทวายองค์กรปเทระปเทระกรบองได้เมียนประกาศใดเจ้าสดาปโทตามการลายจำรานโปยอมบาสิกานอบสุวรรณในนางจำรานโปยันยอมปดบริษัทกระดบคณีอเดลเมียนสิกไรจิรัคลาแต่แต่โจสดับประทูตามกาลายกระดบคณีสมาได้มองประมปีดับใบนาตีหยบในตะกรงปริสบันตะกรงสิดนี้ออสเตรเลียมองบวนดับใบนาตีหลังเงียในประเทศกัมพูชีเดือนไตรนี้ก็ถัดในขนมไทยดับพรำร้อยได้แค่ปีเสะขนมทอดปัญญาสะโพตสะกระไรปีปอนพรำร้อยหอสับพรำปีตรังหนึ่งไงสอบตี
ដល់19ខែឧសភាឆ្នាំ2023បន្តបន្តទៅខ្ញុំប្រកាសថាសភានឹងបានបរិយាយនៅពធខាងដើមនៅក្នុងកម្មវិធីសិក្សាកម្មវិធីសន្ទនាកម្មវិធីសន្ទនាពធប្រចាំថ្ងៃសប្តាហ៍ហើយកម្មវិធីសន្ទនាពធប្រចាំថ្ងៃសប្តាហ៍យើងបានសន្ទនាជាប់នៅក្នុងប្រធានបទគឺបញ្ញកិរិយាវត្ថុ10ដោយបរិបូរដោយចំណាយពេលវេលាគឺច្រើនច្រើនចូលមួយឆ្នាំជាងតែណាបញ្ញកិរិយាវត្ថុ10ណាហើយយើងបានអាហានផ្អាកការសន្ទនាពធក៏ច្រើនសប្តាហ៍ដូចជា4សប្តាហ៍អស់មួយខែបាត់ណាអស់មួយខែ4សប្តាហ៍ណាកម្មវិធីហ្នឹងគឺផ្អាកហ្នឹងដោយសារតែព្រះអង្គសុវណ្ណបញ្ញោមានធុរៈប្រកែខាងរវល់ខាងនោះតែខាងខ្ញុំណានេះអត់មានរវល់អីទេតែអត់មានរវល់អីទេអាយសន្ទនាបានរាល់សប្តាហ៍ណាតែខាងកូនចាស់រវល់បនវិសាខកម្ពុជាចាប់ពីបនវិសាខកម្ពុជាទៅថាបនសពណាហើយចាប់ពីបនសពទៅថាបនខ្មោចចាប់ពីបនខ្មោចទៅថាបនខួបឯណាតេខណានុប្រទៀនណាទៅអញ្ចឹងបនតរហូនខ្ញុំណានេះអត់តរហូនណាអញ្ចឹងមិនថាការរស់នៅក៏មិនដូចគ្នាហើយញោមសុវណ្ណឯណោះលើថាចូលសមាធិរហូតដាច់បាយដាច់ទឹកឯណោះមិនដឹងថាវេចអមាហ្នឹងហើយអញ្ចឹងក៏បានអខានបើតាខ្ញុំណាចាំមកដូច4សប្តាហ៍ហ្នឹងហើយតែ4សប្តាហ៍ហ្នឹងហើយណាក៏ប៉ុន្តែសម្រាប់ខ្ញុំណាស្មារតីអត់ដែលខានទេគឺឡាយជាប្រចាំតែពេលព្រឹកម៉ោង9កន្លះពេលល្ងាចម៉ោង7:00នាទីយប់នៅក្រុងព្រះសីហនុគឺឡាយជាប្រចាំហ្មងមួយសប្តាហ៍7ថ្ងៃមួយខែ30ថ្ងៃមួយឆ្នាំ12ខែគឺអត់មានខានទេហើយកម្មវិធីនឹងខ្ញុំណាស់ថ្មឡាយសំដែងវិជ្ជាដកហើយនឹងបង្រៀនពធឥឡូវបង្រៀនបីដកដល់ភាគ59ហើយណាតែជាដក550ហ្នឹងសំដែងតាមលេរៀងតាមលំដាប់ហ្នឹងគឺចាប់ដល់ដល់503ជាដកហើយនៅតែ47ជាដកទៀតត្រូវចាប់ពីជាដក550ប្រទំនេរយ៉ាងទៅក៏ឡាយបធោទៅអត់មានកម្មវិធីបត់ច្រើនដោយខាងរតនារាមអញ្ចឹងមានបយោពេលវេលាហ្នឹងឡាយបធោអញ្ចឹងទៅដើម្បីបានញាតិញោមនៅអូស្ត្រាលីនៅអាមេរិកកម្ពុជាបានស្ដាប់ចឹងទៅបានជាធម្មទានហើយបានចូលរួមផ្សព្វផ្សាយពុទ្ធសាសនាចឹងទៅយល់ទេហើយរយៈពេលថ្ងៃក៏គឺថ្ងៃថ្ងៃ12 13 14ខែពិសាណាត្រូវនៅថ្ងៃអង្គារពុទ្ធប្រហោះទី16 17 18ខែឧសភាឆ្នាំ2023ហ្នឹងសម្តេចព្រះព្រហ្មរតនមុនីបន្សាមគណៈមហានិកាយនៃព្រះរាជាណាចក្រកម្ពុជាបាននិមន្តមកកាន់ទីក្រុងព្រះសិនមកស្នាក់នៅវត្តរៈសម័យរតនសាមគ្គីកន្លែងខ្ញុំនៅថ្មភាពនេះរយៈពេល3ថ្ងៃចឹងទៅខ្ញុំនៅថ្មក៏ខានឡាយវត្ថុពេលព្រឹកពេលល្ងាចប្រចាំហ្នឹង3ថ្ងៃដែរក៏ប៉ុន្តែបានឡាយពធផ្សេងផ្សេងក្នុងការបដិសន្ធារៈសម្ដេចព្រះព្រហ្មរតនមុនីក៏ដូចជាឡាយពធណាផ្សេងផ្សេងចឹងទៅក៏បីថាខានឡាយជាដល់ប៉ុន្តែឡាយពធផ្សេងផ្សេងចឹងទៅណាហើយម្សិលមិញនេះបានរៀបចំជប់ជុំពុទ្ធបរិស័ទព្រះសង្ឃវត្តរស្មីរតនសាមគ្គីគណៈកម្មការពុទ្ធបរិស័ទចំណុះជើងវត្តជួបជុំគ្នាណាបាននិមន្តសម្ដេចប្រធានវត្តហើយក្រុមនោះក៏ញាតិញោមក៏បានបវរណាបច្ច័យ4សម្ដេចច្រើន
โดยแรกบานประสานนำพุทธบริษัทจนนอกจากวัดเนี่ยทำไมรัตนสามัคคีนั้นจบจมคะแนนหมดปรักนั้นบานบริจาคทวิการรวมคะแนนนั้นจะรับจำนวนแปดพันปีโรยหาสับออสเตรเลียนั้นช่วยต่อคำตีเป็ดกมังโก้ตามระยะสมได้เปรียบพร้อมรัตนมณีได้โลกเฟอร์แก่ประชิดจำมาชนะมาดองนั้นก็น่าให้ยมนะก็มีสิ่งใดที่ได้ทลายจะพวกสมได้เปรียบพร้อมรัตนมณีในการจูบอยู่ก็เตรียมแต่จะทัวร์ประเกณฑ์เมียนวลีทอมนังมุ้ยเมียนมาเซนกอสะลอนังมุ้ยให้วรนาทาวิกาปรามโรยลานำไปได้ประปรามใจบนฟองได้นะให้บานกรบปฏิบัติให้ใจใจที่จังเตยให้บนกสะอมิสเตียนธรรมเตียนได้ยมประกาศนามาเพียบบานเฟอร์ให้ทรงประเกณฑ์กุญแจกรบอังจูนยันยมดังอ๋อคะแนนจิตตะลาอนุโมทินีบานบอนโดยเชื่อมนาทวันเจ็บบานเฟอร์ได้แต่นะตบอนุโมทินีนะนะนั่งไงเกมจูนกระป๋องรถเนี่ยแต่มันโยแต่อันเท่แต่นะแจกเลยแจกเลยแต่ก็นะให้กรรมที่สันตเนียบโทรประจำไทยซอกเยื่อบานพิพิษาเคลียกาปีแข่กับลองเตยนกคือยังเลิกโยในประเทศระบาดไหมในขนมแมงกอลาโซดนะขนมแมงกอลาโซดแมงกอลาโซดนี่ตามแต่ศึกษาสารเชียวแมวในขนมแมงกอลาโซดนั้นสมได้ในขนมใบดอกปีเพียดนะปีเพียดขนมเปรโซดนะมันเหมือนขนมเปรี้ยวในหรือก็เปรี้ยวไปทอมได้คือขนมเปรี้ยวสดนะขนมจำปีคนตะกะในไก่คนตะกะปาถะใบดอกเพียหาสับปีตะปูตีบุญนั่งสมได้เมียงโกลละสดให้แล้วขนมจำปีคนตะกะในไก่สดตะในบ้านใบดอกเพียหาสับบุญตะปูแปดสับแพรมนั่งก็สมได้ยังปีมังกรละโซดสมได้ปีมังกรสร้างสมบัติประการในขณะจังกรณ์ทานในขนมใบดอกปีแต่ปนังแต่โซดไอ้อันตันในไอ้คือโดยขณะแต่โดยอัลละประกาศโซดจังได้แต่นั้นละประกาศโซดมีสมได้ในขนมใบดอกเพียสามซับให้ดังเพียห้าสมบูรณ์ได้อันละประกาศโซดนั่นนะอันตันในไอ้มันขอกขณะแต่กรณ์ทานสมได้ในขนมใบดอกปีเพียไอ้จังเต๋อโดยแรกการได้ยื่นกำรองสันตินีปะโถในขนมเมกัวละโสดเนาะขนมเมกัวสามรูปผมใบปากกาเยื่อบานพิศากรองเต้าไทยยื่นสันตินีมวยเรตรีอจอบมวยเมกัวให้ขนมมวยเรตรีจอบมวยเมกัวว่าเกิดเต้คือสังเขปเป็นแต่นะมันจะเปิดสดายเต้โปรเมกัวในมวยในมุ้ยยังเราการอธิบายเลยเหตุผลม้อยังไอจำนายไปฉลาดมองแต่บางสันยังสมรัยทัศน์นันเองมวยเรตรีมวยกับมวยเวงปีกไม่ได้ได้กับมวยจำนายไปหรือเลียฉลาดสามสับผมใบสับปะด้าไอจอบเป็นกว่าสับผมสามสับผมใบแบบแกอันนั้นคือตั้งแคบนะมันจะปุษดาไอเตนั้นไอ้ขนมกาได้ยังเลิกเหมือนกูสร้างตัวผมใบปากกาบนสันตานีนี่ตามกับเพื่อนคนแจ้งยันยอมไม่จำนวนก็เจ๊เตียงเกียร์ทาเจ๊เตียงบันไลเจ๊เตียงแปรไอ้เตี้ยนะเจ๊เตียงบันไลเจ๊เตียงแปรบอกขนมนกคือเมียนเกียร์ทาคลาสก็มีใบเหมือนกุ้งเกียร์ทาคลาสก็มีบุญเหมือนกุ้งเกียร์ทาคลาสก็มีปลาเหมือนกุ้งจังเตอร์นั่นน่ะเกียร์ทาตีมวยตีปีเกียร์ทาตีมวยมีใบเหมือนกุ้งเกียร์ทาตีปีมีใบเหมือนกุ้งเกียร์ทาตีบุญเกียร์ทาตีใบมีบุญเหมือนกุ้งเกียร์ทาตีบุญมีบุญเหมือนกุ้งเกียร์ทาตีปลาเหมือนบุญเหมือนกุ้งเกียร์ทาตีปลาหมวยมีใบเหมือนกุ้งเกียร์ทาตีปลาเปิลมีปลาเหมือนกุ้งเกียร์ธาตีผมใบเมียนบุญเหมือนกัวเกียร์ธาตีผมบุญเมียนบุญเหมือนกัวเกียร์ธาตีดับเมียนบุญเหมือนกัวได้นั่นน่ะนั่งยังแย่ไปย
ยังก็โตตามตัวผมใบปากกาไอ้นักน้องน้องใบยืนในเยี่ยมปีเมียงกวนในมวยในมวยคือมีอธิบายมันชราแม้นักน้องอาตากระทานนักน้องไอ้นั้นใบยืนในเยี่ยเตรียมแต่เมียงกวนละโซตั้งมวยมวยนั้นมันอธิบายชราได้ผมแต่ใบยืนดับใบยืนบ่อใหญ่ไอ้เนี่ยสระบานยลบานปุษดานั่นคือยืนตรึงเลยโยปีใบดอกได้ใบดอกดอกดอกเตยทิพย์เตะตรงจมูกนั่นมันก้นในมวยในมวยไอ้จังมีแต่พอชนะในยังตระเลงมือเป็นเจี๊ยบนั่นแหละมีเตียงทอมมีติดฐานมีเตียงโปะก็เลยติดฐานนั่นแต่ยังเหมือนตอนบานเลิกมาครองเดือดแต่ในทางเหมือนก้นตีมวยหรือก็ตีนาไอโยโมในเย็ดเพราะยังเดือดแต่ในกุญแจบานเลยขันดาโมให้ก็ยังสั่นในที่ขังดาโมดังโจดาเหมือนก้นสัปดาห์ก็ยังไอโจตอนละประเทศบัตเลปีบางกัวตีมวยไอเจดามจังไทยแต่ขนมเรียไตรนี้ยังอ่ะตอนเลปีบางกัวตีมวยหมดที่ยังเลปีครั้งดาวม้อเนี่ยมูลละแฮดได้เกิดบางกัวเนี่ยนะมูลละแฮดได้เกิดบางกัวแล้วคือมันเมียนมูลละแฮดนะเนี่ยมูลละแฮดเพราะว่าคนจะหยัดยอมสักแซมบางยังก็เต๋อก็ท่าเตียวได้นั่นเหมือนลุงสไปโรเหมือนกูลอ่ะอยากไปดับปีฉันน่ะก็ท่ามนไปเปรียสมัยสามปตรดักนั่นแต่นะมันต้องเตียวได้สไปโรเหมือนกูลอ่ะสามสปีอ่ะอ่ะดับปีฉันน่ะเป็ดเรื่องนั่นเรื่องการนกน้องมันต้องในเตมันต้องสโลในเตน่ะโมละให้ได้การนั่นเหมือนกูลนั่งเพราะแต่เมียนเหมือนลุงโยลคอกคอกนี่นั่นน่ะมโนโยลคอกคอกนี่ไปยังยังปีมโนโยลคอกนี่นั่นคือถัดในขนมการประกันการประกันเมียนในคลาสก็ประกันโยนเอาติดถ้าเมียงเกลิกะในฮาราติดถ้าบางกุลคือประกันในการเคยนั่นถ้าจีบบางกุลเคยรู้นั่นจีบบางกุลไอ้เนี่ยคลาเตอร์ก็ประกาศออกการลื้อโสตะเมียงเกลิกะนั่งประกาศออกการลื้อสำเร็จนั่นถ้าเชื่อมกอดอย่างเต๋อไอ้เนี่ยคลาเตียประกาศออกการปอลไตรนั่นมดตะเมียงเกลิกะนั่งประกาศออกการปอลไตรถ้าเชื่อมกอดอย่างเต๋อจังการลื้อลางบ่บ่อใหญ่ลื้อลางบ่ปอลซันดันไอ้นั่นคือท่าทัวร์อ้อยเหมือนนกชื่อคอกคอกนี่จังบานเคยปีเรื่องดีไซน์ระบบเหมือนโลกนี้คือเหมือนโดยเคลียร์ต่อแต่ซอกมันอายโดยเคลียร์บานเต้นก็น่ะยังยังสักษายังพิจารณาเมื่อปีคลาสยังเลิกโยปีเรื่องนี้ติดเทระบบเหมือนโลกแต่เซ็งเซ็งเคลียร์เนี่ยแต่ทั่วเกิดเหมือนกวนเลยโดยจีนักลงไปเจียดอกคลาสได้เปรียโพธิสัตว์ตูนเมียนอาจารย์สาปามอไอ้นั่นก็ได้เงินนั่นนั่นก็น่ะเรื่องละคือการได้ประสมัยสามปนเจียประโพธิสัตว์ในเยี่ยมปีอาจารย์สาปามอได้เจียไตตะบอเปรียสไรบทเปรียสไรบทนั้นเปรียได้โลออยเซลก็แต่อ้อยแต่เคยมันต้องน่ากระด้อยปูเปลี่ยนมาแล้วกระด้อยปูเนี่ยได้สักกระด้อยอ้อยแต่เคยก็ดังแต่อ้อยสมาธิเซลไอ้ปูชวนแต่งนู้นสมาธิเซลให้อ้อยแต่สาธิสมาธิเซลได้แก่ก็รบจมพวกประเทศเนี่ยปัจจัยไปได้สมาธิเซลให้มันแต่สาธิอ้อยแต่สาไอ้ปีเข้าแต่หลายก็เป็ดโลธาตมอ้อยอ้อยเซลจมพวกเนี่ยได้มันเจริญทลายไอ้จำเนี่ยนาจีเรทลาโมสมาเทียจำอ้อยเต้เนี่ยแต่เปรสไรบัตโลนั่นแต่เอาจริงอ้อยแต่จูบตั้งแต่เอาบางเปรสมาสามพุทธองค์ได้เงินให้ตรงหนึ่งเราโมสมได้เปียไตตะกาคนจังได้เปรสไรบัตเปียไตตะกานั่นคือด้วยเงินจังก็เจียจันซาปาโมนั่นตะโกตะกะใส่ลาคือถ้าอ้อยมนุษย์สมาเทียนเซลอ้อยตะเคยมันท้าเปลี่ยนมารักมันท้าปวดในศาสตร์ได้เต็มจังปู่ชวนต่างหลายคือสมาเตียนโปรตีกาก็รบจังปู่อาจารย์นะเป็นอะไรสมาเตียนเซลให้มันจะสาดเลยเซลแปรมนะ
ไอ้บานอาจารย์นั่งกระตุกได้ดังนั้นเกี่ยวกับบานเนี่ยกระตุกสบายจิตบานเปรียบโพธิสัตว์นั่งโกโรบายตูนเมียนเปรียบโพธิสัตว์นั่งไงมวยนั่งจอมดาธรรมสังเข็บตะกันได้ยินติมาเต้ไงมวยเด้อเตอร์กันจนดับบัตทางไกลนะโกตะกะใส่ลายจมวยปูเมนอปรางรอยเนี่ยตลอดมาเว้นดาตามเปล่านั่งเคยพนมมวยเมียนจะลงพนมนะจะลงพนมนั้นก็บานตัวมีดมทมอตัวทอมนกบอกโจตะขนองจะลงพนมนั้นปูเมียนอปต่างหลายตัวไม่ก็มันฉลายแค่ไหนบานเจ็บบอกดมทมอโจจะลงพนมมันทาตัวมันทาทอมแต่ก็มีพอเติบบอกพออัดตอบอัดตอบไอเด็กปูเมียนอปต่างหลายก็ตัวดาวปราบอาจารย์สาปามอกอาจารย์สาปามอกก็ตัวสู้เหตุไอ้บางเกียนเนี่ยไอ้นั่งผมมีกระดมหมอติดทอมนั่งบอกโจดักนองจะลงพนมนั่งเรียกโพธิสัตว์บางปราทางย้ำเพียยิมผมมีกระดมหมอติดทอมบอกโจดักนองจะลงพนมดำใบมีผมน้องคือจังอ้อยจังเฟอร์อ้อยจะลงพนมเรียสมาก็โดยจีจังเฟอร์อ้อยไตแผ่นใดนักนองจิ้มปูทวีปแต่เมื่อเรียสมาได้บาดได้จังใบกาเพียยิมบอกดมหมอนั่งน่ะไอ้บานอาจารย์ที่ทำปามอเนาะบานโปรท่าไม่จำเยอะดับแผ่นได้ถึงมูได้เยอะเตรียมเลยถึงโรงพนมเนี่ยแต่ไอ้มาไอ้ผมมองดมทมอตัวทบบบบเป็นโจลอยเป่งบานได้สมัยไหนไอ้เชียร์เยี่ยมไอ้สลับพร้อมก็มาไอ้ถวยเป่งบานได้นะเป็นเอาไอ้เปรียโปรที่ทำกับบานตอบเตออาจารย์ที่ทำปามออาจารย์ที่ทำปามอเป็นทางเรื่องนั้นวิจารเพื่อให้เรื่องเด็ดฮะพี่เยี่ยมยกดมทมอบอโจลน้องจะลงน้องมันไอเทอร์ออยจะลงน้องเป็นบานตรงใบเราชีวิตก็ได้พิจิกาเป็ดยางนามิงเราอาจารย์ออยเซลดาวปุจุนเดลมันเมียนสิกได้จิตรามันบัตนาเดซาเราอาจารย์จังออยมาห้าจุนจังออยปุจุนต่างหลายนั้นถัดเลิกนองกากรบกรองกาเดินเราบอกล้วนถัดเลิกนองอวาดบอกล้วนยังโลอาจารย์ก็มันไอ้ดักน้องมันโน้ตเดมินเตเตสมาสมาอาเซนเซนคืนนี้เนาะมันไอ้ดักน้องมันโน้ตเดมินเตเตสเซนเซนคืนนี้เอาไอ้หมดเฟอร์ตามปีระบาดยาแต่มันเนี่ยบานที่นะโดยเด็กยมมันไอ้ผมมีดมทมอดะโจกน้องจะลงตรงแบบไปในขนาดได้คือมันไอ้ที่มันจะทันละที่นั่นไงจังยมนัทมาเลยบอกแบบนี้กรณีเจ้าท่าอาจารย์เนาะเป็นเลสแรปเตอร์ก็โยตาแบบโพสต์เตอร์ชอบกระตุกอะไรเกี่ยวกับทั่วตามเด้อยังนะเรื่องเบี่ยงโกละโซนี่คือเมียนต่ำนองนั่งเมียนในทางมนุษย์ขนองสมัยนู้นคือถามเมียนจะเทยโยคอคอขนาดนะได้ในขนองจิ๋มปูทวีปนั่นคือถามเมียนมาหาจนจิตชราญจูบจุ่มขนาดในจิตกรงในจิตกรงมวยนั่นได้เกี่ยนะเมียนกาซ่อนแบบนี้คืเพียซาคืเรื่องเซนเซนยังเต้ไอขนมการเอาไอเมียนบรอมเหมือนเนี้ยชั่วโมงแกเต็มแถมเมียนเกลิกะเนี่ยไม่ได้ท่าบรอมนั่งกีเมียนมุเมียนหมดเราขนมสังกมไอกีโยนเคยแถมกาเคยรูปนักเชี่ยวเหมือนกุลอย่าไปกาปรับมหาชนต่างหลายเนี่ยนะเกี่ยวกับอ่านเกี่ยวกับบรมเนี่ยนักชุมทัดติดทำเมียงเกลิกะนั่งรับอ่านบทเด็กเคยที่จีเหมือนกุลโอแต่พยมดังเหมือนกุลบทเด็กเคยจีเหมือนกุลของโลกนะคือรูปเดซอนอมัดคเนียทาจีเหมือนกุลชุมทัดติดทำนะคือบางคนไอ้โยนเคยนะรูปเด็กเคยรูปไอ้ก็ได้เคยรูปนะดำพนุจุดตรงก็ได้เคยรูปสัตว์ใส่ฮะก็ได้เคยรูปสัตว์สลับตัวเตี้ยสลับเฮก็ได้นะเคยรูปตัวไตรเมียนกัวก็ได้เคยรูปเมย์กับล็อกก็ได้เคยรูปเมย์เนี่ยหรือก็เคยรูปไตรเคยรูปไอเคยรูปไซอาเจนไอเคยรูปโกชโมโกนีไอก็ได้กี่รูปเต๋อก็ได้เอาแต่การบ้านในเราเคยรูปไอก็ได้คือการเชื่อมกัวเลยนี่ก็ย่อเคยอย่างก็ย่อเคยการเคยรูปเชื่อมกัวอย่างจังเต้ามหาชนต่างหลายนะก็เชื่อตามมหาชนพวกคลาสนะมันตูเต้าเด้มหาชนพวกคลาสก็เชื่อตามท่าเอาแต่ไอ้เหี้ยจังสอบแค่สอบพอได้
là có chưa tao kê tờ là chưa tao kê tờ ấy bà đó mà đẹp tiếp còn lơ là vì sột tạm mẹ kê lại cả này gọi cho sột tạm mẹ kê lại cả cứ cắt bậc cắt đâu ca lư nó kia mà cuộn nè bậc này là đi có crop ở đây là lư sầm lên ấy cả đó nè lư sầm lên ấy cả đó ca khơi rút bằng bên kia mà cuộn thế tại ca lư sầm lên tam phao tới chia tới kia mà cuộn nè lên để kê lư nâng à chắc bị bậc này đi có pe phiền bị đây pe bậc kia đau nó lư sầm lên ấy cả đó lư sầm lên kia này dây kia bị bay bị tức lư sầm lên kia này dây kia bị diêm bị này khát tật rất rất có sầm lên để cái à để dây rương ấy xem xem tiếp nè để dây rương rô si rô ấy cả đau rồi có sao nào mất tài kia bằng cô rồi anh chẳng mà nó cô khác chưa tam mà sau tạm miệng cười lại cả đồng thằng chưa cứ ca lư chưa bằng cô rồi ai mà nhẹ tiếp hai tam một tạm miệng cười lại cả cái bậc cam đâu ca po trao chưa bằng cô nè cái bạn để xét ca khơi bạn để xét ca lư tham mình chưa bằng cô tiền nè to tại ban po trời ban po trời đó cứ thả ban thông clan ban đăng ruo ban đăng sủng hoa na mui cứ chia mảnh cổ nè cả ban lịch luộc cả đói cả thông clan cả ôp đứa cả clan say cả đói clan cả clan nè clan cường cả ôp xem xe rứa mới cả cả ban lộ ruo ngay mình ngay rứa cả cả ban po trai nó sủng hoa tam phao cai nè về thành một tạ nó cứ sầm đào đào cà po trai chẳng tam phao chỉ là một phao tam phao đạt phao tam phao cai phao vô tam thuyết thằng bảy nè nam môi cả đói cứ chiêm bằng cổ p là cơ bản và can vô nơi cà po trai chiêm bằng cổ chẳng tới mà nó phụ khác và chưa tạm nè chưa tạm chẳng sắp tới cái đây mà à cha bay nè nắng cứ tha thả cha tất cả mẹ ông kể lại cá và can ca khơi này chim bằng cuốn à cha sổ tạm mẹ ông kể lại cá và can ca lư là chim bằng cuốn hay đơn à cha một tạm mẹ ông kể lại cá và can thả ca po trâu chim bằng cuốn nó sắp tay phụ mà nô để và can riêng riêng khuôn ta mà cha riêng riêng khuôn nó nè thưa ơi sẩm lên nó bao phụ mà hai chuột đằng ấy còn lân lư tao đào than tiêu đà tiền chẳng phụ tiêu đà ní có cam vô tam mà nô để luôn anh sẩm lên bình chật nè tiêu đà tăng pì phụ phụ mà tiêu đà ru của tiêu đà tới đó đà ca sẩm tiêu đà tiền cứ tiêu đà khác có cam vô tam tết thạm mang kia lấy cả căn ca khơi chim bằng cua tiêu đa kha có căn vô tam ca lư chim bằng cua tiêu đa kha có căn vô ca thông clan đằng rốt đằng phật tập chim bằng cua chẳng tới bay che chìa bảy tiếng phụ tiêu đa à, tiếng phụ mà nô tiếng phụ tiêu đa rồi hốt ở phụ prom là tiệt nè rồi hốt ở phụ prom là tiệt đằng chẳng ban về để dân sẽ đạp chẳng tới phơi ơi phụ bật thoại chuẩn đó dạng dễ bị bật thoại chuẩn dạng ăn dễ bị bật ra thế phụ bản đô phụ tiêu đa phụ prom chế bật thoại chuẩn nó cứ thật bay chế bay phụ phụ tiệt hạ miệng cuốn phụ sổ tạ miệng cuốn phụ mốt tạ miệng cuốn còn tại sơ bay như đâu đằng ánh cứ thà sơ bay như đâu là hốt rút đi cả lại lô bồ thà rồi hốt đào tầng mùi mơn chạy cầu hoa nó là sơ bay rô mình cuộn đằng rô mình thấy như ở miền ai đăng tức là quạt thà cắt cái đây thà tớ mình cuộn nó miền miền đây thà đời mà đây hai bạn đó là quấy cứ sơ bay rô ở mùi mơn chạy cầu hoa ở đọc bì chân em tiếng mà nốt tiếng tiêu đa tiếng prom để chế bộ thôi chuồn nó cứ thà rô miền cuộn cái bộ quạt bằng khởi nè trong ban ในเยี่ยมปีเรื่องโกลาหลโกลาหลปรามอย่างเนี่ยทีมวยกาปะโกลาหลทีปีแจกวัตเตโกลาหลทีใบปุถะโกลาหลทีบุญเมียงกระเละโกลาหลทีพรามนั่นคือโมนายะโกลาหลโกลาหลแต่พรามน้องคือถ้าในเยี่ยมปีกาปะโกลาหลนะปุเตโอดาเจียนกามาวจระนะองรวนไซปะส
มสายสอไตรยมยกได้จุดตึกภายในสี่สมปวดปวกระห้องเมียนเพ็บเซงเซงไตรไตขนมพวกมนุษย์ใส่แบบหากลองตื้อมวยแซนชนะมันติดน่ะกับนึงประกอบไม่ได้กับอันตรวินเนียกับตรวินเนียกันนั่งวยแซนชนะมันติดนั่งกับตรวินเนียให้นั่งโปรเตียวดาวปราบระพวกมนุษย์สมมติหนึ่งริงงูนั่นมาประตูปีนี้หนึ่งพนมเสน่ห์รุกหนึ่งเตาเพลิงเช่นะวินเนียนะคือทาวินเนียโดยวินเนียโดยตึกหรือก็โดยเพลิงนั่นกับเรื่องวินเนียโดยตึกหรือก็โดยเพลิงหรือก็โดยฉลจังให้พวกเตียวนะก็ปราบพวกมนุษย์ต่างๆไอ้คำเพื่อบนไอ้คำจำรานพร้อมไปเฮระโทเมียนเมตาการนามุติตาตามัดเชียร์ไซไอ้ไอ้ดังคนไม่เอานะไอ้จังเจมใบใบไทยเราสามีได้เวด้าก็รบกวนเฉลี่ยชิบองน้องตะโกนไอ้จังเต๋ออันนี้ฮาทากับปะกอลาฮอลคือปูเตียวดานั่นผมแก้ประธานบริษัทแซมจิ๊กคือเพลินแชกกับไอ้นั่นนะไอ้จักรวัตเตกอลาฮอลนี่คือปูเตียวดาเจียนกามาไปจอนเจียนกามาไปจระนั่นคือถ้าผมแก้ปราบตะโกนมาดูเด็กเนี่ยได้คือกลองเติมมาร้อยชั่งน้ำเทียบสตาร์จักรพุทธดังเกิดแล้วขนมโลหะนั่นฮาทาจักรวัตเตกอลาฮอลจำในไอ้ปุถะกอลาฮอลนั่นคือจำเป็นดาวสเทียบเนี่ยนั่งมาดาวปุ่มพรมนั่นประดับโดยอาเพื่อนนั่งจีพรมนั่นก็ท่าโยสมปวดจุดกระบาลระบอกพรมนั่นโยสมปวดจุดกระบาลก็ไปเตะโปลปฏิกนคือห่อต่อการทำมนุษย์ประกอบการปราบปุ่มมนุษย์ดังท่ากำลังตื้อเหมือนป้อนชั้นทีเปรียบปุ่นอันตรายดังแรงดังโลหะอันนั้นคือหาตัดพุทธะกอลาฮอลจำในเมียงกวนละเมียงกิเลกอลาฮอลนี่คือเตวดาเจียนสเทียบีพรมในขณีได้ไอดังเฉดดอกบัวปูเตวดาหนังปูมันโดเราขนมทานมันโดนั้งโพธากลองเตอร์ดับปีชนะมติเปรตสมัยสามพุทธอนตรัสดังหายนั่นน่ะนั่งหาทำเมียงกวนละกอลาฮอลเมียงกิเลกอลาฮอลไอโมนายกอลาฮอลคือเตวดาเจียนสเทียบีในขณีได้คือปวกพรมเจตเทวะบานปราบดาวปวกมโนธาก็ลองเตาผมเปิลชั่งทีปิโคมวยรูปสมาคมจะมวยเปรตสมัยสามพุทธหนึ่งตูสู้โมนายะปฏิบัตินั่นนี่ชั่วท่าโมนายะกอลาฮอลบรรดากอลาฮอลจังแปรมโนคือท่ามโนนะเมียงกละกอลาฮอลบอเตียวดาดมโนนั่นคือบางการละคือเมียงกละกอลาฮอลสไปโรเมียงกลเนี่ยสไปโรเมียงกลอ่ะดับปีชแนมเนี่ยอ่ะดับปีชแนมนั่นไงตอนละก็ลองตอนดับปีชแนมตอนบันเตียวดาเจียนเต่าตังเขียนดาวนี่บันปีพีซาคือตอนก็บันจูปะอันนะจูปะอันฮอไฮไอจังมาจองไอ้ปะอันนั้นดอกสลายไปยังหาเรื่องเหมือนกูนกไอ้ปะอันก็บานไปเพี้ยก็วิจารณาเมื่อเต้าก็บานดังท่าพระสมัยสามพุทธองค์ตรัสดังในขนมโลหะก็บานนำปูเตียวดาวต่อไล่นั้นมาสู่เรื่องเหมือนกูนกไอ้อันนี้ยมนาทแปสังเคปใส่กระไดคลายโมขังดาวพนังเต้เรื่องเหมือนกูนละเหมือนกูนละโสดนั้นคือเมียนแหกการละหมุนจังไอ้บานยังในเยี่ยมปีการสวัสดีปะโทหรอบ่าเปรียบพิโคสังไอ้นั่งก็ไปคลายยังสุดาบเตยการสวัสดีมันบานเตรมตรึนะโปรธรรมดาตามแต่ทุบบานสุดาบก็ลองเตยคือทำเมียงก็หลักโสแต่เมียนเปียกอีกข้างเดิมเปลี่ยนไปขังดำนั่นคือยังยีเตรนเอวเมโซตังก็จีขังดำให้ยังยีปีปีขังดำอีกเดือนนั่นคือในขนมยีซันแต่เนี่ยได้กดจะเห็นยอมแต่งโสดนั่นคือจีขังดำในเมียงกัวละเฮยในยามปีเตลดาดังเหมือนโดมันโดของเตลดาสไปโดนเหมือนกัวละดับปีชนะนั่นคือจีขังดำในเมียงกัวละโสดนะรีจะเป็นคลาสคือสลับบานสลับลือโลโซด
สดจิมรันเปรียบประดันนั้นเป็นพระจิมสดเยสันตาหายอัศว์เอวเมตินะอัศว์เอวเมติจังการะบยังอัศว์เอวเมติจังคืออัตราเลยเรายังบันปรับเกี่ยวให้ทำเมียงเกลันตั้งนะเมียงเกลันตมันเมียงเกลันตมันเตเนี่ยปรับเกี่ยวถ้าเยอะหนึ่งโซนน้ำเมียงกวนนู่นนอประกอบด้วยก้นเมียงอย่างนี้เขียนดาวเนี่ยจังเยอะเท่าแต่โซนน้ำเมียงกวนละโซนกันนะแบบเยอะโซนเยสันต์ไอเปย์คลาสต์จับโทโซนเมียงกวนให้นะเคยจับเอวแบบเมย์โซนตังให้ปันแต่เปย์แต่โซนดอลพอหูเตวีนั้นก็อัดเตาติดได้คือจอบเต็มแล้วเนี่ยมันตั้งเทตาข้าวซาไออย่างนั้นไอเจ็บเพียเสียอย่างนั้นจอบเต็มแล้วอัดโซนพอหูเตตัดโซนไม่เสียอย่างนั้นอันนั้นสัตว์แต่เกี่ยวเรื่องข้อจงไม่บรรทานสัตว์เรื่องข้อจงปีโปรยังเมียนดังเตถ่าเตโอดาได้โชว์ในครั้งที่เดาซ้อมกูหายนั้นเนี่ยตูนสู่เปรียสมาสามปดอันปีเหมือนกอดอยเปียจีเกียธายานิธาเนาะว่าโฮเตเวียเนาะแต่ยังปรับเกียธาเตวดังสู่ยานิธาสำหรับแต่ตัวสมิสิบัดอัดปรับเกียธาสู่สู่ไอ้ขอเตวดาบัดก็เขาเตวดาไอ้ก็เขามันลงเหนือสดับนะก็เขามันลงเหนือสดับปงสดับนั่นไงโดยเจี๊ยสูตรรัตนาสูตรได้เคลียร์แต่นี่เย็นนี่คือเย็นดับใบบานเย็นประโยชน์ตอนนี้สนามเตะมันมีบอมบ์ไอ้เลิกมาแต่ดีดีกวนในโลกในโซเต้กระไหนเจ้าไหนดังนะทั้งออกเนียเต้นะโดยรัตนาโซเต็งเจ้าอยู่นาทมาแต่งเลยยมวิญญ์องค์พระโลกโซเก็บดำโซเรื่องราวขังดำรบรัตนาโซนุปปิเทียนนาโตปัตทายตถากตาสะละอย่างเด้อโซปปิเทียนจบปรับเกธามันเนี่ยเตียวดาต่างหลายเยอะหนังโซนไอเหล่านี้นำเมียงกูนำเปรียบประเด็นหรอนะมันเนี่ยเตียวดาต่างหลายเยอะหนังโซนไอเหล่านี้นำเปรียบประเด็นหรอไอแซ่บแต่เอาโซนรัตนาโซนแต่โซนไอหน้าปฏิเชยเหมือนกูหรือก็แต่โซนไอหน้าเมตแต่โซนไอหน้าเต้หรือก็แต่โซนไอหน้าเหมือนกูอะไรจักกว่าแล้วเด้อเมื่อปรับเกธาปรับโซนเมียงกูแล้วปรับเกธาโซนนำเปรียรัตนาโซนแต่เป็นไรปรับให้อัดโซปรับเลยน่ะเป็นเจนะอันเจ้ามันทาเรื่องนั้นมันเป็นเรื่องรอได้แบบยังยี่เพื่อเหมือนทาเมียนโตไอ้เต้าเทียนรู้ไอ้ที่มันแต่ยังแล้วก็โลกมันดังได้แบบยังยี่ตั้งเป็นคลาสโลกมันดังได้น่ะมันเบียดเกียร์ต่อหน้าไอ้นึงก็เหาะเกียร์ที่แต่อัตรายังสักแซ่เท่าอัตรายน่ะนั่งยมนาทมาเลยโมยังนี้คือส่งเอาประเทศราเทระกระป๋องยนยมปุตบอดสับปรกเนียนั่งโยตือสับสาสราเชียกลนไออยากจะบ้ากลมอ้อยชื่อน่ะใบชื่อยมนาทวาเพียเต้น่ะสาพันโยตัวพิจารณาเต้ปทาพิจารณาตัวเป็นแฮดพอร์ตเป็นปกคัดนั่งการโยตามดังเต้น่ะกลมทาโลกทาน้องไม่เกินจังไอปีดาวโมกิสดอย่าไม่เกิดเรื่องบอกเกเต้ให้ไม่กระทาเกเข้าอันนั้นยังตรายลฮะปะท้วมเมียนหลุมดับหลุมดอยเมียนปะเทียนบัดเมียนไอจังด้วยนะแล้วอุตหะโดยจีเมียนโกลาโซนจังเมียนโกลาโซนยังมือหลังปีเมียนโกลาสดแตะเมียนโกลาสดตารามโพเนี่ยเมียนโกลาสดตารามโพนั้นมันได้ทาขังเดิมเด็ดเรียบรวบหลังปีปุ่มมโนของเตียวดาสไปโรนเมียนโกลนั่งนั่นแหละกุญแจหยันยมสดับปันเทมติจิตเตอร์มนังเกณฑ์ดาวกุญแจหนังจูนยมสวรรค์ปต่อยังเมื่อหลังปีปีขังดามเดลเย็นปีเตียวดานนังมโนทวายรมังกุลนะเดมิเอนบันไลโปเดเยซันตาซันแต่เจตตาเตซาระนาสาระนาเอทัลโลกันแต่เรเวียพูเมียพูเมียจัตเตวีโกนาเกนาเกหันนาเยาวดาสัพการหลังเตวดาต่างหลายแอนนาจะพูดมาเตวดาก็ได้มันเมียนจะพูดมาเตวดาก็ได้นะจะเนี่ยเมียนจะสงบเมียนเปรียรตนาตรายจะตีปังตีหลุดเล็ดได้เมียนในขนมโนนี่หรือขนมจะนอนในเหลวจะเนี่ยควอลควายขนมเกลียกันโยนเอาปุ๊บปุ๊บในก้นสับสับกา
เอเตอายันตเตวีเวระกะนะกะเมเยเมรุเรเจเวสันเตาสันเตาสันเตาสหิตังโมเนเวระวัจนังโซตมะเกียงสมะเกียงสมเตวดาแต่ลายน้อยเจริญมาบางทีเตวดาเด็ดทัดในเลยพนมเมรุเรสดสังแต่เมียดาวประสาสมเจริญบุพองสมเตวดาเจริญสับอรรถแต่ลายเจริญมาการทีสมากรมดำใบสนับในปีในเปรียบุนี้ดาวบวรเกียรติทั่วดอกประสานเลยจะให้นำไอ้กระสิกได้เตรียมสาเปสัจจะกวาเลสอยะคาเตวิจะเปรมโนยังอามาให้กับตังปอยยังสัพเพสัมปัสสะเถกังบอนแอนาได้เยอะบานเถอะให้เกี่ยบบอนไอ้อยสมไรนสมบัติเต็มฟูงสมยะแต่งลายพองเตวราแต่งลายพองปรมแต่งลายพองขนมจะกวาแต่งอ่ะนโมตเนียเตรียมบอนนกสัพเพตังอนโมติตวะสัพเนกีสาสเนระตาปะมาเจระเหตตาหอหอนโตอาระคาสวิเศษเตาเตียวดาหนึ่งปุยะหนึ่งเตียวดาหนึ่งพร้อมดังอ้อกาบบานอนโมตเนียหนึ่งบอนนกเฮยโจพร้อมเปลี่ยนเขี่ยเตรียมขนมปุตตะศาสนาเฮยโจประสิทธิ์เสกได้ประเฮทเฟขนมกาเดซาเนอประปุตตะศาสนาโดยอบายดาวิเศษสาสนาสะจะโลกัสสวัตถีเพลเวตสัพเพติสาสนามเปจโลกังจะเตวีระคันโตสัพเพติสมอ้อยสิกรัยจุมรันเกิดเมียนดาวประพุทธศาสนาพ้องดาวสัตว์โลกพ้องไอบ้านสอบสอบกาเตลสมเตวดาแต่งไรอภิบาลเดซานในประพุทธศาสนาพ้องแล้วสัตว์โลกพ้องไอบ้านสอบสอบกาเรียงเตลสัทธังหอนโตสุขัยสัพเพปาริวาริเฮอัตตะนาวอันนี้คือสมณีหอนโตสหสัพเพเหยียดติภิกสับสัตว์แต่งอ๋อโปรมเตียงบอดีบาแต่งลายดอกบกคล้วนโซมอ่อยมีนเศกใดสอกสรูโซมอ้อยเจเนะเอ็ดเมียนเศกใดตกไผ่เจเนะเมียนเจละอ๋อโปรมเตียงจุนจีเหยียดสันดานแต่งออกคลียังจะทวีเตียสวัสดิ์นิจินแต่ยังโซสัตเตวะกายจิรัสังจินแต่ยันตาเป็นเดวิจินังสมังเกลังจะกว่าละสหเสสเตสะสเยเนตตะกังกาลังกอลาหะลังเกียตังเยแบบเปรียมแม่ในเวสนามนุษย์โปรมแต่งเตียวดาแต่งหลายบานนำเคลียกระโดดนำแบ่งก้นแอนแน่ออกดอกปีชน้ำมนุษย์นำเตียวดาแต่งนกน้องไม่เมินจะกว่าตัวคำปรังกระออกกาอยู่เหมือนล่ะก่อนหน้าแต่เหมือนดังนำแบ่งก้นเตรียมแน่รีกอลาฮอลกอกาดอฮูดัลพบจิตตีนเอาในพรมออกกาเตรียมนกเองยังโลกกันเนียเท่าเตเซเซซาเปียปาปะวินีสนังยังสตวะสะเปตุเคเฮมุนจันตาสังขยานารีเอวเมติโกโนเปตังแมงกะแมงเพลันตามเพนามะเฮเปรียบรมโลกกันเนียตรงตระตำแดงไฮนำแมงโกแลนะได้เกี่ยเครื่องยังแบบแต่งพวงไอ้บีนี้ในได้ชวนแต่งหลายรับจุ่มนวลเหมือนบ้านสดับน้ำเหมือนก้อนนาหายบานรุ่ยจะต้องแต่งพวงมันนี้เตี้ยได้แต่งหลายยังโปไอ้เหล่านี้น้ำเหมือนก้อนนกดอกประกอบในก้นเมียนอย่างนี้เกิดได้ใช่ไหมคือโปปราเกธาไอ้เหล่านี้หนึ่งโปน้ำเหมือนก้อนนกเป็นเดี๋ยวโซนในเยสันตาหายนั้นคือเรียร่วมปีมันนกเตี้ยได้สบายร่วมเหมือนก้อนอ่อนปีชั่งละนั่นละเกิดได้ยังไงคือตรโซดเดิมกัวไรปราบเกย์ทายังหนังโซดไอเรานี่นำหนังกัวนู้นเนี่ยดอกประกอบในก้นเมียนอย่างในเขียดดาวนั้นคือตรโซดไอเอวเมย์โซตังเนี่ยโซดในชั่วโมเมียงโกลโซดคือชมชั่วโมอันนอนบางสตาโบหายยังในทาเอกังสามยังเปตวีซาวัตยังวิหารเตเจตวันนี้อันนาถาปันเดกาสักอารามีสมัยมุ้ยเปรตดำเป็นประเพียตรงกวงในครองวัดเกตุปุ้นเจียราวดอกบานอันนาถาปันเดกาสักไทยเตียบครองซาวัตไทยอัตถคาอัญญตระเทวตาอภิกันตายรติยาอภิกันตวันนะเกวละกับปังเจตวันนังอุเพสิตวะเยเนเพกเวเตลปสังกามิอุปสังกามิตวะเพกวันตังอภิเวเตตวะเอกมันตังอัฏฐาสิเห็นไหมลำดับดอกอันเทวดาอังมุยการได้เวรีเรตรัยปฐมเยี่ยมกับลองต่อหายเมียนเรียสมัยดาลอ้อยังวัดเจตปวนจุมวิญจังอ้ออิปริสวะหายประดับแม่ประเพียตรงกวงขนมตีหน้าก็โจตัวขนมตีนกลดโจตัวดาวหายเติร์ทไฟวงกลมจมปออังประดับแม่ประเพียหายโทรเอาขนมตีเราสองกู
เอกับมันตั้งเทตาข่าวซาเตวตาไปกับวันตั้งเกียทายะไอเฉียบเฉียเสกกาเตวดานโชขนมตีเราสองกูให้เติมกราบตูเปรียดเอาไปแบบพี่ดอยพี่จีเกียทายยังนิทาเนี่ยไปหูเตวีจังเติมจังส้มส่งแคบสักไรประดังโมทาการสวัสดีเปรียบประดับกับเตรียมลมดับลมดอยได้เหมือนจะแต่โซโซเต้เคยวิดีโอไอ้ดอกครองยูทูบไหนก็เมียนได้ไอ้ครับเคยครับจูบเตียดครับจูบก่อนจะคลาสเฟอร์เมใส่เลนนะโซนอย่างนะเอวเมสตังเอกังสังเบยังเพกเวียซาวาทยังวิหารเตเจตาวันเนอนาถปันิกาสอารามเมอัฐคออัญตราเตวตาอภิกันตายรัตยาอภิกันตะวันนาเกวลกัปปังเจตาวันังโอเพียเสตวาเยนะเพกเวียเตนะปะสังกะมิปะสังกะมิตวะกะวันตังอภิเวเตตวะเอกะมันตังอัฏฐาเสเอกะมันตังเทตาคอสาเตวตาเพกะวันตังเกียทายะอัจฉิภิเสปะนิธินะตอหรือก็ตอนะเปะหงสาตอยนนะผมเนาะยังตังอันนั้นเราตรงใส่เรื่องนะเราเกียเตวตาเราสู้เปรียสมาสัมพุทธเราได้สู้แล้วเนี่ยสู้สู้ยันนิพพานเนี่ยโหเตวีอัดนั่งเลยไอ้คลาเตียสดสดประดับนั้นสดต้องออกเนียนเตอร์เมสเลียจับเอวเมสโตังอยู่ด้วยกันต่อเอกังสมัยยังเด็กดาวล่ะไปดาวอะไรเอกมอนตังเทตาคอซาเอกมอนตังเทตาคอซาเตวตาเพกวันตังเกียร์ไทยไอเชพีเซไอเมสเลียจับโอ้โหเตวีอาจจะไม่แต่เราชอบไปจับตอนเตี้ยตามเป็ดเมย์ตามมวยตาเมย์ตามมวยซับมันแต่อาเจพีเซโอ้โหเตวีต่อที่ไรนั่นคือต่อเกี่ยวเรื่องนาเธอโดยโทรต้องปีเมย์ยังตามเป็ดโทรตามแบบเมย์ซับเนี่ยโทรตามเมย์ซับแต่นั่นเราเป็นจังเตอร์การเรื่องเหมือนยุลเป็นคลาสเฟอร์ออยสมัยสดทั่วกับข้อได้กรมทานลายยืดทั่วนะสมัยสดทั่วก็ข้อได้ข้อไอ้ถ้าแบบข้อขนมประเทศละบอดไม่ทั่วนั่นนั่นเองจังดำจะกุญแจหยิบยมยังศึกษาต่างๆในยังเตอร์นะยังน้าก็ศึกษากุญแจหยิบยมก็ศึกษานะมันเลิศโมดีดำดีกุญไอแต่เดียวอ่ะเต้คือจังไอ้ดังอัตนาทั่วเต้เรื่องปิโซดเดี๋ยวมวยเดี๋ยวมวยไอ้คือสแตมเบียนอัตนาให้เห็นโดยสดยาซาจังแล้วนะยาซาบักการนาสดยาซาให้คนแจ้งหยัดย้อมเตาสดกาอะไรเอ้ยบัสันจะสดยาซาให้ตัวสดไม่เสียอย่างนั้นเขาคอได้แค่ไหนไอ้บัสันสดสับเปลี่ยนไซต์เตาสดวิรุปเคบัสันสับเปลี่ยนไซต์ให้บัสันวิรุปเคตัวสดไอ้นักกาอะไรตัวสดนักบุห้องคอได้เพราะยุติการนั่นคือเงียบขังเดิมในบัสันนู่นดาลไปยังอัดสดโทรเดี๋ยวเราสดแต่สดไอเซนที่อันนั้นคือมันเราตุ่มนองตีนะมันเราตุ่มนองตีอย่างนั้นเป็นจังสำหรับมาถามเมียงกอลสดนี่คือเรื่องมโนเตียวดาสไวโรยังเกิดตอนเหมือนจะกวางแต่เราเดี๋ยวไปดับปีชนะเราอัดเขินเพราะจะรวมโมทาเกียวิไซแล้วว่าผมปนนะมันไม่เกียวิไซผมทุกชนเดี๋ยวก็น่ะเกี่ยวกับว่าประสมัยสามปุ่นหลายกลางปีประสมัยสามปุ่นคือสมัยรุ่นเหมือนกวนอัดเคยหรือก็ทำมันอายุสิบแปดเตอร์เอาไว้ในเกี่ยวเหมือนกวนเป็นประกอบนะตอนแต่ประสมัยสามปุ่นตรัสดังเต้าบานปูเตียวดานนั้นนำเนื้อตัวสู่ประสมัยสามปุ่นอย่างเต็มบานปอมตัวคนใดปรับเหมือนกวนสาวตัวคนใดประกาศอย่างเต็มนั่งยมนาธมากรันแต่เลิกใส่ใจขังดังมองปีมูลละเฮดได้การเหมือนก็ละโซนนั้นเรียบรอบมอก็ออกชราให้แต่มองเก็บผมใบแต่ให้จังสมสไลด์เตรียมปนังสั้นตกโอกาสคนจะหยัดยอมโจรวมไอ้คนต่อเทียดแต่นะนะให้คนจะหยัดยอมเมียนสมโนไอ้เตะโต้จมวยนั้นเหมือนก็ละโซนนั้นไอ้สะสวบานนะนะสมอานโมเต็นดีก็น่ะออกก้นเต็นนั่งไงโยมสวรรค์สตับบานคลาเด้ก็นั่งไงคนจากบ้านเลิกอันปีปปะเฮดในเมืองโกลสดนั่งดอกปีชนำกัดก็ละหอลงกบแบบสอบยางกายยุลเคยนั่งอาจารย์ตัดอาจารย์ตัดเทนั่งก็ยุล
เซ็งเซ็งคณีเต้าแล้วนั่งเอาโยมสปันจับอารมณ์ที่ท่าตายังยังสั่นตัวเนี้ยปะทอนั่งแบบปอนทางนั่งประสบนั่งบานบานมือไอ้คลานเอาให้จับอารมณ์อย่างไม่ได้เมื่อสถีจะทลายอย่างน่าจำปัวกะบ่อใหญ่ยังกุญแจจันจุดต่อโยมสปันสมเจริญโอ้ยปรารถนาจานุสวรรค์มาต้องอาจารย์นุสวรรค์ต้องอาจารย์ตุนอาจารย์ต้อมอาจารย์มดโตอ่ะเลยจำเชื่อความกันนะสมมาสกนากระถวายบังคงปุตตะรัตนะพ่อมารัตนะซ่องรัตนะให้กันนะสมเนี่ยมาสกากระถวายบังคงพระองค์ครูครูครูพระองค์ชีวิตพระองค์ครูดำเนินวัฒนธรรมในขนมกาลายท่านจุมเรียบสัวบองบุญจิตต่างอ้อแต่งขนมประเทศนะคะประเทศแต่งขนมการละไงยังกระไรกระไรให้ทรงคันใจอภัยโตปาทุนใหญ่จัดเฮ้ยขอบสกอมได้ประการนามบุญนุ่งทรงองครูอุปกรณ์เทียบแซ่องคือแบบเมียนอวตารเมียนขนมการละไงให้บองโอนจนรวมจิตต่างอ้อแต่งขนมประเทศนังกระไรประเทศคันใจอภัยโตดอกขนมประกาศนาพองให้ทั้งนี้ขนมมัจจาบานโจมสับปฐมเทศนาสำแดงโดยพระองค์ครูขนมกรรมวิธีระบอบพระองค์ครูกองบนกษัตริย์ต่างอ้อคณะสมเลยตะเกียงพระองค์ครูครบพระองค์ที่แท้พระองค์ครูได้เรียนวัตถุมีนักองค์การลายให้ครบจ้ะเรียนที่พระมนุษย์หมู่ต่างอ้อสอบสัตว์ต่างอ้ออ้อยบานเป็นนายบนเชียปัจจัยเชียบานดอนปัญญารุปจะตกรุกตกคณะริเรนากุญจาบานโจมาสนาปฐมเทศนาสงดายดอยองครูขนมกรรมวิธีบององครูองครูโลกยกจัดตกละในศาสนาบางใบเชียปัจจัยเชียให้เอาเยิ้งบางในปัญญาโยดังปีสมบัติในขนมศาสนาโดยเชียสมบัติอะไรจะตรอกเปลปากาเอาเยิ้งโยดังในปัญญากิจวัตรดอกหรือกสลกรรมบอดดอกกระโหดมาดอลสัปดาห์นี้ออกจับสอบกรุบองสัปดาห์นี้องครูเลือกยกมงคลโสดในขนมมงคลโสดบางใบเอาเยิ้งในข้อสัตว์ต้องใบปากาขณะอ่อนมาโอนโยดังอมพีมงคลโสดสามใบนะได้เกียรติพุทธอวาทได้เกียรติท้าบอกประสามาสามได้เกียรติเนี่ยประได้เกียรติประดอกกบูเหลือโลกในโลกปัญญาตกอยเยิ้งนองปัดใบอยเยิ้งโยดขอบจังบองโอนปวดบอกประสาบานสตาพายเหมือนนี้อมตูเลยเองอยเยิ้งអំពីថាថាតើមុននឹងចូល38ហើយយើងគឺក្នុងនេះអញ្ចឹងយើងមើលក្នុងសម័យបងប្អូនណាសម័យដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គលោកមិនទាន់បានត្រាស់មនុស្សនិងទេវតាក៏ស្វែងរកមង្គលមសោតបែរថាមង្គលមសោតហ្នឹងប្រែមកសេចក្តីដើមសេចក្តីសួស្តីសេចក្តីបបនឹងឯងតែយើងទូទៅចង់បានសេរីសួស្តីនោះគឺទេវតាហើយណាមនុស្សអត់ដែលស្វែងរកមង្គលមសោតអស់12ឆ្នាំព្រះអង្គគ្រូលោកបានសម្ដែងហើយដោយការយល់អញ្ចឹងដើម្បីកុំឲ្យយើងយល់ខុសណាបងប្អូនត្រូវតែយកចិត្តទុកដាក់តាមដាននៅក្នុងកម្មវិធីរបស់ព្រះអង្គគ្រូព្រះអង្គគ្រូនឹងយកមកសម្ដែងមង្គល38ប្រការនីមួយនីមួយហោហែចាប់ពីសប្ដាហ៍នឹងតទៅអញ្ចឹងបងប្អូនដើម្បីស្វែងរកមង្គលដើម្បីកុំឲ្យខុសនៅក្នុងជីវិតហើយដើម្បីឲ្យជីវិតរបស់យើងបដិបត្តិឲ្យត្រូវហើយឲ្យរួចផុតចាកទុកក្នុងបច្ចុប្បន្ននេះឬលោកខាងមុខទេអញ្ចឹងបងប្អូនត្រូវតែស្គាល់មង្គលមសោត38ប្រការនៅក្នុងសាសនាបានន័យថាជាជីវិតអវាទបងប្អូនជីវិតអវាទការព្រៀនបណ្ដាញរបស់ព្រះសម្មាសម្ពុទ្ធណាបងប្អូនជាអ្នកត្រង់ខាងដើម្បីរលាស់ខ្លួនឲ្យចេញពីសង្សារវដ្តនេះអញ្ចឹងព្រះអង្គលោក
ตมรวมมาบองโอนตมรวมลูกเราเคยสัพเพเวะต่างอ่อนนั้นตู้ไม่ถ้าพ่อมาเชียร์ต่างอ่อนเบียนเมินหายใต้เนี่ยประดังใต้เหมือนอ่องเองบ้านเราเคยสัพเพเวะตกเอาเยื่อปะในบ้านนักลงชีวิตนี่เหมือนเมินจิกาเลยสาวจีบองโอนคือกลมเอาเยื่อโยลข้อตำนาชีวิตแต่บองเยื่อแหวนชายนะให้มวยเชียร์บ่าวเยื่อเหมือนบ้านสาเต้เยื่อปะในบ้านข้อเวียดเพื่อเอาไว้สองซาดกว่านี้เพื่อเอาเยื่อบองเราอักตอลกุจราอ้นจังไปได้ยืนจกเตะประเดสันทิยืนประกอบเตาจีอับใบผูกบุ้นบงโอนอับใบผูกบุ้นยืนขมิ้นทั้งไงก็ล้อครวนเจนที่ซองซาบวชเตะตะหมอมออกกามอยู่นะจังยืนไตรแตกตัวหมุนตัวมาสูดนั่งอ่อยแมนบ้าบงโอนยืนมือเนื้อขนมปองครูลูกบานสันไดหายเมื่อลอยซาต้องใบเตะเหมือนตอนสามาสามปุตปองเหมือนตอนบานตาหายតែម្នាក់ម្នាក់ស្វែងរកមង្គលបសោតស្វែងរកសេរីសួស្តីស្វែងរកសេចក្តីសុខចម្រើនគឺមិនថាមនុស្សឬទេវតាទេរហូតកើតទាស់តែងខ្វែងនិតគ្នាដល់ទៅអាចារ្យទាំង3ដោយព្រះអង្គគ្រូលោកបានសម្ដែងហើយអាចារ្យតថេគាត់យល់ថាការឃើញរូបល្អការឃើញសម្ផស្សស្អាតឃើញរូបអ្វីៗដែរនៅក្នុងធម្មជាតិហ្នឹងវាជាមង្គលមួយហើយអាចារ្យសុតតៈហ្នឹងគាត់យល់ថាការឃើញសម្លេងល្អពីរោះអែមល្ហែមហ្នឹងគឺជាមង្គលមួយហើយអាចារ្យមុតនោះគាត់យល់ឃើញថាការភ្លក់រសជាតិការឃើញដូចថាបានភ្លក់រសជាតិឆ្ងាញ់ពិសាហ្នឹងជាមង្គលមួយបងប្អូនមើលឃើញកាលណាដែលមិនទាន់បានស្ដាប់ពុតអវររបស់ប្រាជ្ញាស្វែងយល់កំណត់បងប្អូនគួរតែពិចារណានៅអាចារ្យទាំង3ថាតើអាចារ្យទាំង3ហ្នឹងតើមួយណាត្រូវមួយណាខុសអញ្ចឹងអាចារ្យតថេអាចារ្យមត់អាចារ្យសតៈហ្នឹងគាត់យល់ថាចុះបើឃើញរូបមិនល្អចុះបើឮសំឡេងមិនល្អចុះបើរសមិនល្អតើវាជាមួយដែរអត់អស់រយៈពេល12ឆ្នាំហើយយើងមើលរហូតដល់ទៅខាងទៅទីទី1ចំណុចទី2បងប្អូនមើលពេលដែលយើងស្ដាប់ហើយយើងពិចារណាហើយយើងងាកទៅសព្ទាក្រោយព្រះអង្គគ្រូលោកសំដែងអំពី3មង្គល38ប្រការហើយយើងពិចារណាមើលថាតើយើងនៅយល់ខុសទៀតឬអត់កាលពីកន្លងទៅព្រះសម្មាសម្ពុទ្ធលោកអត់ទាន់បានត្រាស់ទេអញ្ចឹងមនុស្សទូទៅទេវតាស្វែងយល់គំនិតអ្នកខ្លះចឹងទៅកាន់យកគំនិតរបស់អាចារ្យតថេអ្នកខ្លះក៏កាន់យកគំនិតរបស់អាចារ្យសតៈអ្នកខ្លះក៏កាន់យកអាចារ្យមកតាមនិស័យរៀងខ្លួនមិនមែននិស័យដូចគ្នាណាបងប្អូនអញ្ចឹងមកដល់បច្ចុប្បន្ននេះព្រះសម្មាសម្ពុទ្ធបរមគ្រូដែលយើងបានត្រាស់ហើយយើងមានប្រពុតប្រធមប្រកងជាទីពឹងហើយដូច្នេះយើងត្រូវតែស្គាល់មង្គលបសុទ្ធនៅក្នុងសាសនាកុំឲ្យយើងយល់ខុសទៀតណាបងប្អូនកុំឲ្យយើងយល់ខុសទៀតជីវិតយើងនៅយូរអង្វែងណាវិលដូចកង់រទេះចឹងគិតមែនតែខាងបែកទីហើយក៏ដោយក៏ប៉ុន្តែការចុះតេបដិសន្ធិនៅកម្មនិមិត្តនៅនិមិត្តទាំង3កម្មកម្មនិមិត្តនិងកតិនិមិត្តទៅតាមកុសលកម្មរបស់យើងទៅតាមអកុសលកម្មរបស់យើងធ្វើឲ្យជីវិតយើងមានហូរហែអញ្ចឹងដើម្បីកុំឲ្យយើងខាតបង់នៅក្នុងជីវិតមួយមួយយើងត្រូវតែស្គាល់អាវាតរបស់អ្នកប្រាជ្ញរបស់យើងដែលលោកទុកឲ្យយើងបដិបត្តិយើងមើលដល់យើងតាមមុនយើងព្រះសម្មាសម្ពុទ្ធព្រះអង្គលោកអត់ទាន់បានត្រាស់ទេតែដល់ពេលយើងបានត្រាស់លោកបានត្រាស់ហើយលោកបញ្ញត្តិ38ប្រការដែលមនុស្សទេវតាចូលទៅទូលសួរចូលទៅទូលសួរព្រះអង្គឆ្លួតតែងគ្នារហូតអធិរាជសួរថាការទាស់តែងគ្នានឹងចេញពិភពណាថាមនុស្សចឹងអ្នកឯងទៅធ្វើព្រះសម្មាសម្ពុទ្ធទៅព្រះអង្គត្រាស់ដឹងហើយព្រះអង្គគង់នៅវត្តជេតពនគឺជាអ្នកប្រាជ្ញដ៏កំពូលអញ្ចឹងបងប្អូនពុទ្ធបរិស័ទយើងគុំលោកជាគឺយើងចូលទៅស្ដាប់មិនហើយនៅក្នុង YouTube បងមិនមែនកម្មវិធីរបស់គុណចាស់គឺកម្មវិធីអង្គផ្សេងផ្សេងដែលលោកចូលអំពីធម្មសូត្រហ្នឹងក៏មកកុំឲ្យខុសថាទាំង3កុំឲ្យខ្វែងគំនិតគ្នាឆ្លោះតោះតែងគ្នាឥឡូវយើងមានប្រពុតប្រធមប្រសងជាទីពឹងហើយហើយយើងមើលមកនៅក្នុងបច្ចុប្បន្ននេះកាលពីមុនមិនទាន់មានព្រះសម្មាសម្ពុទ្ធត្រាស់ឥឡូវមានព្រះសម្មាសម្ពុទ្ធត្រាស់ហើយយើងងាកមើលប្រជាបច្ចុប្បន្ននេះមិនថារូបខ្ញុំថារូបគេបងប្អូនអ្នកខ្លះចឹងទៅឥឡូវកាលមុនគេយល់ថាឃើញរូបល្អយល់ឃើញសម្លេងល្អយល់ថាឃើញរសល្អត
แต่ดอกเปบองโอนยืงกดระบอดสองยืงพูดยืงมวยมวยสองปัดใหญ่เว้ยยืนเคยท่าตึกเราเคยท่าตึกบนทรงกับท่าทรงยวนไอปีสำนักแต่ซองหรือปีสำนักครูบาครูอาจารย์ได้ครูได้กอดกันมุดหนักกลมโอมแอมตึกเชี่ยมงกุลเสรีสุขใจสำหรับกอดตึกเว้ยจังดำไปของเอายืงบอกดังนั้นมองพ่อโอนยืนไปแต่ถ้าหมุนกุลแซมสับผมใบสั้นหน้าพ่อโอนหลุดเอายืนปะเด็กบ้านมวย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 เอายืนยืนหล่อยืนอัดเมียนตึงส่งตึงดึกทายืนไปแต่ยืนชั่วปัญหาไอ้มวยชั่วปัญหาไอ้มวยยืนตอกสล็อตยืนเพยยืนปลุยไอ้จังยืนอัดยืนแต่ส่งสิได้หล่อปีเนี่ยนี่ยืนแต่ส่งบนหน้ากลมปีเนี่ยนี่ยืนส่งรอยตึกรือมวยก็กับมวนไอ้ไอ้มาดักดับใบโยสไรสัวสไรมันแมนจังเตะบองโอนนักสัปดาห์กรอยพระองค์ครูโลกนั่งสัมแดงองค์ปีมงคลมาสอดบองโอนหนึ่งยุลยุลยุลอย่างสบายตายมาดองให้ชีวิตบองโอนมันเคลียร์โคลงเตะเตะจังยืนมันบัดแต่ส่งบกกลนาเตะบองโอนกู้ยืนปรับรัดเนื้อกุศลทอนหนึ่งนั่งกุศลธรรมนักนองขี่บัตรบ่อยยืงยืงก้มกับประตักกุศลธรรมยืงเพื่อเตียนยืงเรียสาสารยืงเพียบันนี้เติบดำนาจีบัตรยืงบานหล่อบ้าปมดูเตะดำนาจีบัตรยืงออกมาหล่อเตจังอ่ะยืงออกถือด้วยท่ายืงการนาจงสังคมยืงโยนและบองโอนการนายืงสังคมยืงโยนยืงใจกลมเล็กปีสิกได้หล่อปีเคลียตะเคลียหายปียืงโยนนักนองยืงปอนเนบัตนักนองศาสนายืงบานประพฤตินกุศลทวารอ้ออันนั้นเพื่อเอาชีวิตยืงมีในกันนะโจรมแต่ปันนั้นก็จะตกอากาศอ้อยองครูอับลือก่อนหรือสมัยนั้นลือลือก่อนจะลือกันนะเอาคนจานจมพัวกะเหมาะสายจะปรามตะเลเมียงโกลนั่งจมพัวคนจะนั่งช่วยบองช่วยบันเทมนักสอหลามองเทียดยังมามองกะลาบันจบแล้วคุณจะเมื่อท่าตาอาจารย์ติดอาจารย์ตอนอาจารย์หมดนั่งเราสอบทั้งไงนั่งสมบูรณ์ได้เต้คุณจะยังเมื่อเคยท่าได้ประตอปีปองบานตราดังโลกบานสมได้เมืองโกสังสมใบประกาศให้อาจารย์ถึงอ๋อนั่งเราสอบได้สอบไงนั่งเตียนส่วนหนึ่งม้วนเต้ฮึ่มนะนะอาจารย์เมียนชราอาจารย์เมียนชราสำหรับขมายังลือโลกเทศนาแต่เมียนอาจารย์วอดเมียนอาจารย์ปรีเมียนอาจารย์สายสายนาเนาะกับปัญไตในขนมปีนี้ยังดีเยี่ยมปีปุตบอริสันเนี่ยการปุตศาสนามันดีเยี่ยมปีเรื่องการเคยการลือการเปิดเตาเจียมกวนลงเตะแต่ว่าศาสนาตะไยอย่างนั้นว่าไอ้เมียนศาสนาตะไยไอ้เมียนแต่สำหรับพระพุทธศาสนาคือมันเมียนมันเมียนโครงการโยเคยจังเตะอันนั้นมองปีไอ้มองปีประสมัยสันตุปองตรงสมได้เนอร์เหมือนกวนสันตุปวยปากกาเอายังเสด็จตรงลักนี้ให้ส่งไปเจียท่าการได้ปราบเพื่อทำเหมือนไม่ยึดนั้นกรมจะล้มกรมจะล้มท่าติดเทนั้นแรงโยคอนั้นสัตว์ปัทจุนเอาเมียนเลยตามเพื่อแมนในเย่ปีเรื่องปีติดเทแต่ครั้งที่นี้ยังอันในเยี่ยมปีไม่ชัดติดเทได้ครั้งที่นี้ยังอัดโยเลยังอัดเลยโยไม่ชัดติดเทบนเย่ได้คือมียังเยี่ยมปีแก่ประกันในจุดนู้นยังประเยบิกาประกันโดยจุ่มนื้อเพื่อทำให้ชาติเทยโยข้อโยข้อเป็นเมียนครองได้พิเศษแต่เพื่อแต่ติดทะเหมือนกัวด้วยก็ติดทะเมียนเกลิกะนั่นคือจังยีท่าบอกกัวนั้นโยเคยเนี่ยการเคยรูปนั่นเชี่ยเหมือนกัวมันท่าไอ้บังจังอันนั้นมันเชี่ยเป็นชาติเทอันนั้นแบบยังรับสมกลัวโจเชี่ยติดเทด้วยเชี่ยเป็นชาติเทให้ก็ปัตย์ครองตีนี้ยังเหมือนยียังเหมือนเลิกเชี่ยเป็นชาติเทมาอธิบายตีคือยังเลิกแต่เลิกบอกกลัวแต่ยลเคยแต่กล้าเคยรูปเบิกในเลิกแต่เคยรูปไอ้ก็ได้
บายฮอยเตอร์สมบายเคยรูปสตรีมียนกลัวนก็ได้ได้ก็ถ้าคิดมันควรได้นะคิดมันควรได้นะการเคยกูยีกูชโมก็ได้การเคยรูปการเชิดดำเชิดก็ได้การเคยรูปเคยไอ้ก็ได้อาจจะบักนี่แล้วเคยอันนั้นคือเชื่อมันกลัวเลยอันนั้นเนี่ยฮะจะทำมันกลัวแล้วจะทำมันเกลี่ยกันนะคือเกี่ยนเนี่ยได้ประกันแล้วการเคยรูปตามเราในแล้วเชื่อมันกลัวเวลาเวลาเข้าไปในไม่ใช่แต่เทไม่ใช่แต่เทคือมันเยียบีเรื่องการเคยรูปตามเราในด้วยนะคือไอ้ก็ได้เอาแต่ย้อนข้อคือข้อหายนะแต่อาจารย์ติดนี่คือประกันแล้วการเคยรูปเราเองประกันแล้วการเคยรูปเชื่อมันกลัวรีไอการลือสมเลยหรือการทมคลันดังดังพอแต่แปะไอ้นึกเกไอ้เซจอันนั้นคือกัดปัดไอ้แสทานั้นมันเจียมกลัวเตะนั่นน่ะอันนั้นคือกระนั้นจ้องเหมือนเจียมปีปีละติดหะเมียงเกลิกะหรือกว่าจะติดนั้นคือประกันแล้วการเคยรูปเจียมกลัวเราเองแต่ยังสุธาสับไงเนี่ยมีนเตมนุโดยยังอัดดังทางเนี่ยการศาสนาตัวยังอัดดังเลยมาเยอะเหมือนบ้านตัวศึกษาตัวเซลควบจมวันการศาสนาตัวแต่มาเยอะยึดทางเนี่ยการพุทธศาสนาได้เมียนเนี่ยโยนเคยถากาเคยรูปเกี่ยมของนกตาเมียนเต้สับไงในเมียนได้หรือก่อนยังใบยังเลยยังเกิดตอนนั้นยังยังสับไงเมียนได้หรือก่อนเวลาเมียนลื้อหลับใบว่าเมียนลื้อหลับใบว่าเมียนลื้อหลับใบดั่งนำสัตสาวะสาวิกาบอกกีบอกกาจิครูอาจารย์ท่าการเคยรูปตามพระเทเจียมของกัวการลือสำเร็จทงคลั่งมันเป็นเจียมของกัวเต้ดังคือบอกกัดเจียมเมียนเลยนะแต่ได้ทราบแต่ยังดับตือยังคลับดังกันลองมอกคือว่าเมียนเมียนได้ประกันท่าการเคยรูปตามพระเทเจียมของกัวไอ้การประกันในการลือสำเร็จตามพระเทเจียมของกัวการเคยรูปการกัวตรามันเป็นเจียมของกัวก็ยังอาได้บรรจุอะไรบางเคยสมัยนี้นั่นแหละหนึ่งกาโปรตรเนี่ยเนี่ยแหละการดอกกาโปรตรเราจะจีบมังคุดก็เยอะในบางเคยในบางจุดเองคนจ้างเนี่ยยอมสลบดังสลบจุดมันดังปันใดยอมธรรมะมันสลบบานดังมันสลบบางเคยมันสลบบางจุดเองมันโลกเนี่ยการพุทธศาสนาในครั้งสมัยนี้เรื่องการประกันเซนเทียบเมียนเรื่องการโยกข้อเซนเทียบจิตชราคือเมียนเรื่องการประพฤติตัวอย่างปีโทวินในระบบพุทธโดยชราคือเมียนแต่ตรองถ้าประกันการเคยการลือการทมคลันดังร้อนพอตะเปะไอ้ทาเกียมเหมือนกวนนี่แบบอาเดบันอาเดบันจูบจุนดังนงตีดังยมนันทมาสมสังเคปแต่ใดใครปนดังท่าอาเดบันจูบปู่จุนได้ได้ประกันสมัยนี้สมัยนี้อาเดจูบปู่จุนได้ประกันการเคยรูปตามพร้อมทาเกียมเหมือนกวนการทมคลันดังร้อนพอตะเปะเกี่ยดังเกียมเหมือนกวนเกิดอาเดบันจูบก็น่ะดังสมฝั่งแคบก็ได้ประเด็นสัญญาณนะกระเตียนคนเจ้าแล้วยังมามองประเด็นเจ้าจำสัปดาห์ก็ยังหนึ่งปตกรรมที่ยังบานยูวิปัสสนาคนเจ้ามาเองไอ้ยมสวรรค์บานตัวจูบันติดตัวแล้วเปลี่ยนไอ้เด่นจับกับบ้านต่อหรือเจ๊กับบ้านอันเป็นประเด็นเจ้ามามองมาเตรียมจำสัปดาห์ก็ยังต่อน่ะออกกันจานจังกับบ้านอันไอ้ที่แบบเดิมเสาสรุลฟองตะเจี๊ยไหนว่าท่าตัวตัวจังเต้าอันนั้นว่ากรนบ้าท่าหมดตะเกียดไอ้ในเว้นอากาศเองท่าตัวไอ้เหมือนสรุลแล้วแต่กรนแย่ตรองตรองยังเต้าแม่นาเกย์ไปจับตะกุ๊กไอ้ก็น่าเตือนจะออกกุนเตือนนะออกปกุนนะจังปัวคุณจะบานโจรวมเบาะสายให้สับดาคร้อยหนึ่งโจลประเทศบอดยี่ประดาประดาเตือนนะไอ้สมเจริญลังวิทาการซ้อมตันเนียนี่ไอ้มวยสัปดาห์มวยประเทศนับบอทนั่งไอ้บานปีสัปดาห์ก็เมียนได้ไปโปรดซาแต่ประเทศนับบอทคลาวเวียเมียนในจราญอัตถิบายปีมามองกลานั่งอัดกรุบเต้ประตามือเต้ด้วยเจียอันนาโกลาจะเปลี่ยนเลียนนั่งไอ้เจดามนั่งเวียนี่นะอันนาโกลาจะเปลี่ยนเลียนอันนาโกลาจะกามอนตาน่ะโอเคจังนะเอาคนจานเถอะนะสมภัยกลุ่มเลียสมรันปูเลียไอ้กบต้นกบต้นนะจบไอ้กบต้นบัดแต่คางลายแต่กบต้นบัดนามเมืองการติน่าๆเอาคนจานฟอยกลุ่มเลียไปนี่นะมาสการเลยสบายเลย